সবে জানইন এই ঘটনা, বহুত বড় এক ঘটনা ঘটছে গোলাপগঞ্জ। আর আসামি তো ধরর আমারে, আমার লগে যে কে বা কারা আছলা, অগু তো জানা দরকার আছে না নি? আমারে হোয়াটসঅ্যাপো বদলে ফোন দি কইছে, "রনি অমুক জাগাত আছে, আমি তো ইয়া আইছি। তে মানুষও আছইন, অসুবিধা নাই, তুমি যাও, গিয়া মারি দেও, গিয়া আমরার লগে আরেকবার বেইমানি করছে, তুমার লগেও করের, তুমার লগেও করের, তে আর তুমি যাও, গিয়া মারি দেও তারে, ইনো কুনু অসুবিধা অইতো নায়, কুনুগে ধরতো নায়।" আমি কইলাম, "হে কুন জাগাত?" হে কইছে, বদলে কইছে, "কদম গাছর তলে, ফোনো মাতের।" কইলাম, "আচ্ছা।" কারণ আপনারা সবেও জানইন, কয়দিন আগে, আরো 2-3 মাস আগে রনিরে মারার লাগি সারা কদম গাছর তলে বদলে ফুয়াইন লইয়া উবাইছে রনিরে মারার লাগি, কিন্তু পারছে না রনিরে মারতো, রনিরে মারতো পারছে না। কিন্তু হে তো কান্দো, অন্যর কান্দো বন্দুক থইয়া শিকার করা খুব ভালা জানে। হে তো একটা আওয়ামী লীগ ডেভিড হে। আর অখন আমারে ফাঁসাইয়া হে লাইভো দেখিয়া সব সময় আমার বিরুদ্ধেউ মাতে। হে মনো করের হে বাঁচি যিবো, হে বাঁচি যিবো, হে বাঁচার তো কুনু চান্সও নাই, বুঝছইন নি? হে কদম গাছর তলে মসজিদর হউ সাইডে আইয়া কইছে, "যাও তুমি তুমার মারো, আমি আছি পরে, কুনুগু আইতো নায়। যুদি তুমার কান্দাত কুনুগু আইন তে আমি বদরুল অউ সাইড থাকি আইয়া সবকিন্তরে ধরমু।" দেখছি মারার পরে আমি চিন্তা করলাম, হাছাউ তো হে যেলা কইছে, কুনুগু আমারে ধরাত আইতো নায়, এগু মানুষ আমারে ধরাত আইছে না যে এগুরে বাঁচাই ধরি, এগু মানুষ আমার কান্দাত আইছে না। এ তো বদরুলর কথাও ঠিক আছে, বদরুলেউ ই সারা ঘটনা ঘটাইছে। আইজ হে বাঁচার চেষ্টা করের, হে আমারে ফাঁসার বিভিন্ন ধরনর। ই বিষয়ে রনিরে মারতো করি তার মায়, খালায়, তার বইনে, রনির বইনে, লুনির বইনে, জাফলঙ্গর বইনে উইনে সারায় জানইন, রনির ভাইয়েও জানইন, একবারে রুয়েল চেয়ারম্যান পর্যন্ত জানইন, রনিরে আগে 3-4 মাস আগে মারতো করি। ইখান সারা গোলাপগঞ্জেও জানইন, এরা জানতা কিতার লাগি, সারা গোলাপগঞ্জেও জানইন। আর অউ ছোটখাটো জিনিসরে আজকে অত বড় করিয়া হে, দেখউক্কা আপনারা চিন্তা করিয়া, হে রনি, হে আমি যেছাতাও করি বিশ্বাস করি দিছি, কিন্তু বদরুলর চাপর কারণে রনি কইছে একটা কথা, "ভাই, আমার কাছে জুরে নিছইন গি ছবি, জুরে নিছইন গি?" হে আমারে কইছে, "ভাই, জুরে নিছইন গি?" কিন্তু আমি তারে বারবারও কইছি, "তুই রে রনি, ছবি কিন্তু আসলে কাটিলা, তোরে আমি বিশ্বাস করি।" তখন হেউ ইতা করাইলো আইছে, বদরুলে গালাগালি করাইলো আইছে, এই সেই করাইলো আইছে, এভরিথিং বহুত। লগে জায়েদও জড়িত আছইন, বইস খালিক, শাহজাহান। কিন্তু এক নম্বর বদরুল, বইস খালিক, জায়েদ মিয়া, ইতা সারাও জড়িত আছইন, কেউ ছাড় নাই, বুঝছইন নি আপনারা? আর রনির বিষয়ে ইতা সবেও জানইন, আগেও জানইন, কিন্তু রনি যে অত বড় ঘটনা অইযিবো আমি নিজেও ভাবছি না। আর হে আজকে পীর সাজের বদরুল, হে কত বড় জানোয়ার সারা গোলাপগঞ্জে জানইন, কিন্তু মাইনষে মাতইন না তারে ডরাইয়া। কিন্তু আমি রাজ্যে তারে ভয় পাই না, আমি তারে 1 ইঞ্চিও ভয় পাই না। এর হিসাব হে কড়ায় গন্ডায় আল্লায় দেওয়াইবা। হে মাইনষর ক্ষতি করে, হে পোস্ট করলো না কেনে? আপনারা দেখউক্কা, 10-15 দিন আগে খালি রনিরে দি পোস্ট করায়, হে করলো না কেনে? হে অজাত বেঈমান, অজাত জানোয়ার আকি। হে এমন জানোয়ার আকি, এহেন মানুষরে ব্যবহার করা খুব ভালা জানে, মানুষরে ব্যবহার করা হে খুব বেশি ভালা জানে। আর আপনারা দেখউক্কা, ভিডিও গুনতা দেখিয়া আপনারা বিবেচনা করবা, যাচাই করবা যে কথাগুলা সত্য নি। রনিরে হে 3 মাস আগে, 2 মাস আগে মারতো আছলো, অউ কথাগুলা সত্য নি? কদম গাছ তলে হাজার হাজার শ শ ফুয়াইন লইয়া উবাইয়া মারতো করি তুকাইছে। কিন্তু তার বইনাইন্তেও জানইন, তার মায়ও জানইন, তার দুলাভাইয়াইন্তেও জানইন, জাফলঙ্গর। আর আইজ অত বড় বিপদো আমারে ফালাইছে হে, আমি তার কথা হুনিয়া কদম গাছ তলে গিয়া হাছাউ দেখছি, আমারে তো কেউ ছোয়াত আইছে না। তে তো অবশ্যই তার কথা পর্যন্ত ঠিক আছে যে তুমার গতর কুনুগে ছইতো নায়। আরো আমি ভিডিও দিমু ইনশাআল্লাহ।